오늘 여행 필수 김밥과 도넛 그리고 보석 녹차. 2시 21분 기차거든요. 근데 지금 2시 8분이라서 여기에 조금만 앉아있다 하겠습니다. 지금 구독자 수 436명. 감사합니다. 이곳차 7번 가겠습니다. 응? 에러인가? 기차가 아직 들어오지 않았어요. 근데 뭔가 이거 들고 있는 게 더 부끄러워요. 핸드폰 드는 것보다. 이건 진짜 뭔가 영상 찍는 사람 되는 것 같아서. 왕대도 크고. 민이가 작업을 찾아가지고 주대만 빼고 다 알고 있었어. 딱 손가락씩 삐렸는데.
차랑 커피랑 여기로 가겠습니다. 아니 덜덜 계단이 맞았는데 에? 뭐야? 귀엽다. 에이, 손방망이야. 안녕. 뭐하니? 오오. 너 악명이 높더라. 얘를 세워놔도 되는 거니? 이제 사진들 저장하고 핸드폰 충전 좀 하고 있어요.
반가워. 헤이 헤이. 야 이거 내 거잖아. 너무 좋다. 어. 오줌 싸는 거 아니겠지? 근데 얘 코를 너무 오는데. 못생겼어. 얘기잖아 걸수만. 와 푸짐하다. 너 진짜 착한 거야 이거나. 왜 어때요? 오. 냄새를 왜 이렇게 열정적이게 맡니? 여러분 제 친구가 예전에 그 영상 찍으면서 가면서 뭔가 이렇게 낯가리면서 찍으면은 더
이상하게 사람들이 생각하고 그냥 미친 사람처럼 콧노래도 막 부르면서 걸어가면은 아 그냥 미친 사람이구나 생각하고 간다는 거예요. 근데 그게 완전 맞는 말인 듯. 어때? 한번 보고 말 사람들인데 하하하 이렇게 제가 쫑알쫑알 얘기하는 동안 대구역에 벌써 도착했어요. The ITO Senamo train, number 1035, departing for Gumbi at 2036, will be departing from platform 6. Please make your way to platform 6.